이 전자동 김밥 제조기는 균일한 크기와 형태의 김밥을 손쉽게 제작할 수 있도록 설계되었습니다. 자동으로 밥을 펴고 압착하여 일정한 두께와 밀도로 김밥을 완성하며 대량 생산이 필요한 음식점, 김밥 전문점, 프랜차이즈 매장 등에 최적화되어 있습니다. 사용이 간편하고 위생적인 구조로 제작되어 효율적인 조리 환경을 제공합니다. 이 설비로 생산성과 효율을 높이고 싶으신가요? 각종 주문형 부품과 원부자재 공급이 가능하며 빠른 납기와 안정적인 품질로 여러분의 경쟁력을 높여드립니다. 지금 바로 노아의 방주 카카오톡 채널을 추가하시고 문의해보세요. 함께 성공을 만들어갑니다.